আচ্ছা গো মাই, সব তো তুমি বুঝবায় আর হুনবায়। ম্যাডাম, এগা মোবাইলটা লইয়া আইছো, আইয়া দেখি তো ফোন করিয়া তোমার চাচা কই আছে। আচ্ছা ম্যাডাম, যাউক্কা। আমি ম্যাডামর লাকড়ি গুনটা একটু কাটিয়া দিলাই, তাইন আইছে। ও দেখো, ও দেখো, ফুরুত আলীর বউ। বস, আমি অনো পাহারা দেই, আপনারা যাউক্কা। বস, ফুরুত আলী যদি বাড়িত থাকে? আমি ফুরুত আলীর বউরে শুয়ারিলিমু, বুঝলি নি? আর তুই ফুরুত আলীরে শুয়ারবি, বুঝলি নি? ওখান, ওখান, আয়। ও বস, কাম শেষ নি? এইটা কি নি? সোনা মিয়া, তুই এটা কিতা করছস? ম্যাডাম, আপনে যদি নিতাম মারলাম আরে। তুই কারে মারছস? তোর বউরে মারিলিছস। চলো, তুমি দেখো। ও চলো, চলো, ও চলো। আমি কিতা করলাম? কিতা করলাম আমি? সোনা মিয়া, ইতা কিতা করছস? নিজের আতে নিজের বউরে মারিলিছস? ও চাচি, ভাবি ইনো কেমনে আইলা? কুনতা তো বুঝলাম না। সোনালি আমার ছাত্রী বেটা। ও আইছিল আমার লগে একটু গপশপ করতো, তুমরা ইতা কিতা করলায়? আল্লায় তুমারে বাঁচাইলিছইন গো বউ, এনে। আর নাইলে তো ই জাগাত তুমার লাশ থাকতো। হায়াত মউত আল্লার আতো। কিতা রে সোনা মিয়া, কুন্নামির ফল পাইছস নি? আমজাদ চাচা রে বা, মানষে কয়, পরার ক্ষতি করলে নিজর ক্ষতি অয়। আমি কিতা করতাম রে বা? আমি আমার বউরে খুন করিলাম, বুঝছো নি? আমি খুনি। ও বস, মারতে সময় মুখ কানে দি চাইতা আছলা না নি? আরে সোনা মিয়া, আমারটা ইজ্জত নি, হ্যাঁ? কি? ম্যাডাম দেখিও না, হ্যাঁ? কিতা? সোনা মিয়া ভাই, তারে ছাড়বায় না, ওটা অইলো গিয়া আসল কালপ্রিট। এই শফিকুল, আন্তাজি মাতিস না। আমার সব দুশমনি আছিল ও শাবানা চাচির লগে। ও চাচি, আইজ থাকি রেখো তুমার লগে আমার আর কুনু দুশমনি নাই। তোর কারণে আমি আমার বউ মারিছি। তুই শেষ। এই, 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 এক মার্ডার করছস, আরো মার্ডার করিস না। না, করিস না। এই, এক মার্ডার করলে বাঁচি, দুই মার্ডার করলে বাঁচি। শেষ, শেষ। ও, আইজকু থাকি সোনা মিয়ার বসগিরি শেষ।